พี่น้อง ในที่สุดหัวหน้าโจ โยเมนินก็ได้มาพ้อกันกับน้องยี่หว่า สาวหมอลำเสียงไหลหัวใจเพชรที่เป็นประเด็นทางดราม่าทางโซเชียลนะพี่น้องเอ๋ย ไปโวลอนเป็นกระแสไวรัลทางโซเชียลนั่นนะ ที่ลาวไปร้องเพลงสม สม สมนำหน้า ค่าหมอลำ 200,000 นั่นแหม ไทบ้านมาจ่มว่าจะแม่นบ่สมหน้าสมตาหมอลำ 200,000 ให้น่ะ เสียงมาเลยเปรตๆ นะพี่น้องเอ๋ย หางเคียงกับ 12 คน โอ้ย พากันจ่มปันว่ากันพอสมควรสมควร เป็นประเด็นดราม่ากันพอสมควรสมควร โดยเฉพาะคลิปการร้องเพลงของน้องยี่หว่า สาวหมอลำเสียงไหล สม สม สมนำหน้า อยากเป็นบ้าฮักเขาเองนี่ล่ะ ซึ่งน้องยี่หว่านี่เป็นลูกของพ่อหนึ่ง เพชรเมืองชัย บัดนี้คุณพ่อหนึ่งนี่ เพชรเมืองชัยนี่เป็นเสี่ยวกับพ่อโจ พี่น้องเอ๋ย พ่อโจก็เลยสิเอาน้องยี่หว่ามาขึ้นโชว์ในสาวน้อยเพชรบ้านแพง บัดนี้ช่วงนี้ก็เลยมาพบกันกับน้องยี่หว่า ได้มาถ่ายคลิปกับน้องยี่หว่า ให้น้องยี่หว่าร้องเพลงสม สม สมนำหน้าให้ฟัง พี่น้องเอ๋ย มาฟังนำกัน มาฟังน้องยี่หว่าร้องพี่น้อง บ่าวเดินหนีสาวผู้ฮ้าย เว้านำอ้าย อ้ายบ่มอง ผู้เพิ่นบ่ว่าดี มีจังเอิ้นพี่น้อง บ่าวบ่มองน้องแสนสิง ครับ ต่อไป สม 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 สมนำหน้า อยากเป็นบ้าฮักเขาเอง ฮักอีหลีอ้อลอ นอนคิดต่อแต่เขา หลีตนเฮาบ่าวบ่แคร์ คนจนแพ้เขามีเงินถังน้ำตายังบ่อยู่ คนจนแพ้เขามีเงินถังน้ำตายังบ่อยู่ เซาเอาใจอีนางรถสู้ เจ็บซ้ำอย่าสน เจ็บมากล้นหนักหน่วงทรวงใน เจ็บปานใดกะสิทนเด้ออ้าย นี่ละพี่น้องเอ๋ย ร้องให้พ่อโจ โยมนินทร์ฟังเรียบร้อยแล้ว พ่อโจก็ว่า อู้ย ตรงปกอีหลี ตรงปกอีหลี กับน้องยี่หว่า สาวหมอลำเสียงไหลหัวใจเพชร พะนะว่านั่นล่ะ ลาวก็บอกว่าความจริงเป็นคนแก้วเสียงดีเด้ เป็นคนแก้วเสียงดีว่าซั่น เสียงใหญ่ติ พ่อโจลาววิพากษ์วิจารณ์นะพี่น้องเอ๋ย แต่ว่ามันต้องมีการฝึกสักหน่อย เพราะว่าร้องบ่เป็น ลำบ่เป็นเทื่อ แต่ว่ามีแก้วเสียงเป็นต้นทุน มันต้องมีการฝึกดีตีปึ้มพอสมควรเนาะพี่น้องเนาะ หมอลำบางคนก่อนเขาเจ้าสิลำเป็นเขามาเลยเปรตๆ คือกันนี่ละพี่น้องเอ๋ย ก็ลองให้โอกาสน้องในจักบางจักคราวเนาะ ผู้ใดมาเม้นว่าลาวก็ได้พี่น้อง ลองให้โอกาสลาวฝึกจักหน่อยก่อน ซ้อมจักหน่อยก่อน แต่ว่าต้นทุนเสียงข้อยก็ว่าคือหัวหน้าโจอยู่เด้ ว่าแก้วเสียงลาวดีอยู่ ตอนร้องเพลงนั่นใช้ได้อยู่ บัดนี้ตอนลำมันอยากบาเล็บเปรตๆ อยู่ เฮาก็ต้องมาฝึกอีกจักหน่อย บัดนี้พี่น้องเอ๋ย โอ้ย หมอลำบางคนกว่าเขาสิลำได้ กว่าเขาสิดังๆ เขาก็มาเล็บเปรตๆ คือกันพี่น้อง ลองให้โอกาสน้องจักหน่อยแน่ แต่พอหัวหน้าโจเอามามันไลฟ์สดเท่านั้นล่ะพี่น้องเอ๋ย ว้าย งานเข้าต้องสองงานเด้อพี่น้องเอ๋ย งานแรกเป็นงานได้เป็นนางเอกเอ็มวีดี อุ้ย ลาวผู้งามอีหลี ลาวสมหน้าสมตาดี เป็นนางเอกเอ็มวีนี่ข้อยว่าคือพี่น้อง สวย แต่งองค์ทรงคือเขาแฮงสวย รูปทางดังคม บัดนี้งานที่สองเป็นงานไลฟ์สด หัวหน้าโจมาโพสต์ไว้จังซี่ล่ะ ดีใจกับครอบครัวน้องยี่หว่า งานที่หนึ่งน้องยี่หว่าได้แสดงเป็นนางเอกเอ็มวี เพลงอย่าว่าน้องเด้อ ขอบคุณเสี่ยต่อ อันนายห้างค่ายเพลง งานที่สองน้องยี่หว่าได้ไปไลฟ์สดพรุ่งนี้ที่ กทม. เวลา 2 ทุ่มกับแม่มากกี้ คิมเซอร์ ว่าซั่นว่านั่นน่ะ โอ้ย กายปังๆ เด้ออีหล่าเด้อ พี่น้องเอ๋ย ให้โอกาสลาวแหน่จักหน่อย คันแม่นซ้อมไปจักวางจักว้าว มันก็สิดีขึ้นเป็นลำดับลำดับดอก หัวหน้าโจว่าสิโทรไปหามื้อละ 15 นาที 15 นาที คือสิแม่นโทรไปหาฟังเพลง แล้ววันที่ 30 พ้อกันอีกเทื่อหนึ่ง พะนะว่านั่นน่ะ เอา มีงานเข้าหลายๆ เด้ออีหล่าเด้อ แต่ว่าไปทางเอ็มวี ไปทางเป็นไลฟ์สดขายของนี่ก็คือลาวผู้งามพี่น้องเอ๋ย ซุมเจ้าไปเบิ่งคักๆ ลาวผู้งามอีหลีดี มาเว้าเรื่องน้องยี่หว่า เช่นคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ